నువ్వు డ్రగ్స్ వాడుతున్న విషయం అందరూ తెలుసు. ప్రభుత్వం రాని బిడ్డాన్ని ఫస్ట్ రక్త పరీక్షలు మీకే చేస్తా. మీకు బొచ్చెట్లుందో, నీకు ముక్కెట్లుందో, నీ అందం ఎట్లుందో అందరు తెలుసు. అందాన్ని కాపాడుకో కోసం కాపాడుకోవడం కోసం డ్రగ్స్ తీసుకున్న విషయం వాస్తవం. చాలా మంది నాయకులు పేరు చెప్ప ప్రభుత్వం రాని చెప్తాను ఉంటుందట. 2 సంవత్సరాలు సంవత్సరం పాటు రక్త నమూనా తీస్తే బయటపడుతుందట. ఫాల్తు మాటలు, ఫాల్తు రాజకీయాలు, పనికి వాళ్ళని హౌలగాలు చేస్తారా? పనులు తప్ప మేము చేయము. దమ్మున్నోడుంటే ప్రజలకు ఏం చేస్తావో చేయమను. ఈ ఫాల్తు మాటలు, ఫాల్తు రాజకీయాలు ఎందుకే నాకు అర్థం కాదు. నేను ఇస్తా, మోడీ నీమంట, ఇంకో నీమంట, ఏం చిల్లర రాజకీయం? ఇది రాజకీయమా? ప్రజలకు వారికి వచ్చే మాటలు మాట్లాడరా సన్నాసి అంటే ఫాల్తు మాటలు, తెల్లారులు ఇస్తే మురుగుడు, విచిత్ర జంతువులాగా విచిత్రమైన అరుపులు. వీళ్ళు మనుషులవే, నాయకులు వీళ్ళేమన్నా? ఏం డ్రగ్స్ ఏంది? ఏం టెస్ట్? డ్రగ్స్ టెస్ట్ ఏంది? ఇస్తా, ఇచ్చినాక చెప్పు తీసి కొడతా, పడతాడా? నేను చిత్తశుద్ధిగా బయటకు వస్తా. కరీంనగర్ చౌరస్తాలో చెప్పు దెబ్బలు తింటాడా నాతో అన్నాడు. కాగా నేను ఒకటే అడుగుతున్నా, కాగా నేను కుల్లా అంటున్నా, డ్రగ్స్ కాదు, నా రక్తం తీస్తాడా, నా చర్మం తీసుకోపోతారా, ఏం తీసుకోదా, తీసుకుపోమను. నా బొచ్చు కావడం బొచ్చు కూడా ఇస్తా. నేను బయటికి చిత్తశుద్ధితో వచ్చినాక కరీంనగర్ చౌరస్తాలో కమాన్ కాడ చెప్పు దెబ్బలు తింటాడు. నా చెప్పు కాదు, నా చెప్పు కాదు. మళ్ళీ అట్లా అంటే అవమాన పరిచిండు, ఇంకేదైనా తొక్కలో రాగాలు తీస్తారు. ఆయన చెప్తారు, ఆయన కొట్టుకుంటాడా? కరీంనగర్ కమాన్ కూడా కొట్టుకోవాలి. దీనికి సిద్ధమైతే చెప్పు, ఇక్కడనే ఉంటా రమ్మను. ఏ డాక్టర్ని తీసుకొస్తాడో, ఏ గుండు కొట్టడాయన తీసుకొస్తాడో తీసుకురమ్మను. నా బొచ్చిస్తా, నా రక్తం ఇస్తా, నా గోర్లు ఇస్తామని ముందు ఏం కావాలంటే అది, కిడ్నీ ఇవ్వడం, కిడ్నీ కూడా ఇస్తా అని పిండకుడు. ఏం రాజకీయమే ఇది? వానికి ఏమైనా తెలివిందా అసలు? మనిషి ఆ పశువా? ఏం చేసినవరో పోయి కరీంనగర్ కంటే చెప్పే ముఖం లేదు. పిచ్చార్పులు, గావు కేకలు, పెడబొబ్బలు, హౌల మాటలు చెప్పు. ఒక్కడ చెప్పమని ఏం చేసినావు కరీంనగర్? తీగలగుట్ట కాడ, తీగలగుట్టపల్లి కాడ కనీసం ఆరోపి తెచ్చే ముఖం ఉన్నదా ఆయనకు? గది కూడా కాదు. ఏంద్రాబాయ్ అంటే హిందూ. పోనీ టెంపుల్కి 4 పైసలు తెచ్చినవా? కొండగట్ట అంజనకు 4 పైసలు తెచ్చినవా? ఏమలాడకు తెచ్చినవా? దేనికి తెచ్చిండి చెప్పు.